हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वती व्यासतो जयमुदीरयेत्। अष्टप्रायेष्वभद्रेषु नित्यं भागवता सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। సో ఈరోజు షార్ట్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం శిష్యులు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య తీర్థతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరవృంద. హరే కృష్ణ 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 హరి హరి హరే రామ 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 హరే హరే. హరే కృష్ణ. షార్ట్ భాగవతం శ్రీమద్ భాగవతము మొదటి స్కందము 3వ అధ్యాయంలోని 38వ శ్లోకము. సో ఆ భగవంతుని యొక్క అవతారాలను వివరించిన తదుపరి ఆ అవతారాల యొక్క అనంతమైనటువంటి అవతారాలను, అవతార లీలలను, ఆ నామాలను అవన్నీ కూడా అభక్తుడైనటువంటి మూర్ఖులకు అవగతం కాదు అని చెప్పిన తదుపరి ఇక ఈ శ్లోకంలో ముఖ్యంగా ఎవరు ఆ భగవంతుణ్ణి అవగాహనం చేసుకోగలరో ఆ విషయాన్ని చెప్తూ ఉన్నప్పుడు, అంటే ఆ భగవంతుణ్ణి నిజంగా తెలుసుకోవడానికి మార్గము ఏమిటి అనేటువంటి ప్రశ్న ఏదైనా ఉన్నట్లయితే దానికి నేరుగా లభించేటువంటి సమాధానం ఈ శ్లోకము. సో ఈ విధంగా చెప్పుకోవాలి. స వేద దాతు పదవీం పరస్య దురంత వీర్యస్య రదాంగ పానేః యో మాయయా సంతతయాను వృత్యా భజతే తత్పాద సరోజగదంతం. సో ఈ శ్లోకం చెప్పబడుతూ ఉన్నటువంటి. సో అంటే దీని యొక్క భావము చూస్తే ఈ విధంగా ఉన్నది. రథాంగ పాణి అయిన శ్రీకృష్ణ భగవానుని చరణ కమలములకు నిష్కపటముగాను విక్షేప రహితముగాను అనుకూలముగాను సేవ నొనరించెడి వారే ఆ విశ్వ సృష్టికర్త యొక్క వైభవమును, శక్తిని, దివ్యత్వమును
సంపూర్ణముగా అవగతము చేసుకొనగలరు. ఇది దీని యొక్క భావం. దీనికి శీల ప్రభుపాదుల వారి యొక్క వివరణము ఆయన ఈ విధంగా చెప్తున్నారు. కామ్యకర్మ ఫలములు మనోకల్పనల నుండి సంపూర్ణంగా ముక్తులై ఉన్న కారణంగా శుద్ధ భక్తులైన వారే శ్రీకృష్ణ భగవానుని యొక్క దివ్యములైన నామము, రూపము, కర్మలను అవగతము చేసుకొనగలరు. అట్టి శుద్ధ భక్తులు విశుద్ధమైన భక్తియుత సేవ ద్వారా పొందగోరు స్వలాభమేదియును ఉండదు. అటువంటి కపటము లేకుండా నిర్విరామ సేవను వారు సహజంగా వనరింతురు. భగవానుని సృష్టి యందలి ప్రతి ఒక్కరూ ఆ దేవదేవునికి ప్రత్యక్షముగానో లేదా పరోక్షముగానో సేవను వనరించుచునే ఉన్నారు. భగవానుని ఈ నియమము నుండి ఎవ్వరునూ మినహాయింపబడలేదు. భగవానుని మాయా ప్రభావంచే పరోక్షంగా సేవ వనగూర్చడి వారు ఆ దేవదేవునికి ప్రతికూలముగా సేవను గూర్చినట్టి వారు. కానీ ఆ దేవదేవుని ప్రియ ప్రతినిధి అయిన ఆంతరింగిక శక్తి నిర్దేశంలో నిలిచి ఆ దేవదేవునికి ప్రత్యక్షంగా సేవ ననర్చువారు అనుకూలమైన సేవ ననర్చునట్టి వారు. అట్టి అనుకూల సేవను గూర్చెడి వారే భగవద్భక్తులు. తత్కారణం చేవారు ఆధ్యాత్మిక తత్వమునందలి రహస్యములను ఎరుగగలరు. కానీ మనోకల్పనాపరులు మాత్రము సదా అజ్ఞాన అంధకారమునందే నిలిచిపోవుదురు. సహజమైన అనురాగ కారణమున తన భక్తియుత సేవలో నెలకొనిన వారిని స్వయంగా శ్రీకృష్ణ భగవానుడే ఆత్మానుభవ మార్గమును నడిపించునని భగవద్గీత యందు తెలుపబడినది. భగవద్ధామమునందు ప్రవేశించుటకు ఇదియే రహస్యము. కామ్య కర్మలు, మనోకల్పనలు ఎన్నడును తత్కార్యమునకు యోగ్యతలు కాజాలవు. హరే కృష్ణ. సో ఈ విధంగా ఈ శ్లోకము చాలా అద్భుతమైనటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటిది. అంటే ఎవడు ఆ భగవంతుని యొక్క తత్వాన్ని యథార్థంగా తెలుసుకోగలడు అనే విషయానికి, అంటే భగవంతుని యొక్క ఆ సేవా మార్గమే లేదా ఆ భగవంతుణ్ణి నిజంగా యథార్థంగా మరి తెలుసుకునేటువంటి మార్గము ఇక్కడ ఈ శ్లోకం చెప్తూ ఉన్నటువంటిది. ఏంటి చెప్తున్నారు ఇక్కడ? సవేద. సహవేద అంటే అతడే నిజముగా తెలుసుకోగలడు. వేద అంటే తెలుసుకోవాలి కదా, అతడే నిజంగా తెలుసుకుంటాడు. ఎవడతడు? ఎవడైతే భక్తియుత మార్గంలో ఉంటాడో అతడు మాత్రమే తెలుసుకోగలడు. ఎవరిని గురించి ఇక్కడ చెప్తున్నారు? దాతుహు పదవీం. దాతుహు పదవీం అంటే సృష్టికర్త యొక్క మార్గాన్ని లేదా సృష్టికర్త యొక్క తత్వాన్ని, అంటే ఆ పరతత్వమును ఎవరు? ఆ రథాంగ పాణి అయినటువంటి, అందుకే ఇక్కడ చెప్తూ ఉన్నారు పరస్య అంటే ఆ దివ్యత్వము, అంటే ఆ పరమాత్మ యొక్క తత్వం దివ్యత్వం. పరస్య దురంత వీర్యస్య. ఇక్కడ దురంత వీర్యస్య అంటే ఆ భగవంతుణ్ణి కొనియాడుతూ చెప్పబడుతున్నటువంటి పదం అది. ఏంటంటే ఇక్కడ ఆ దురంత వీర్యస్య అపారమైన శక్తి గలవాడు, అంటే పరమశక్తివంతుడైన వాడు. ఎవడు ఆ పరమశక్తివంతుడు? రథ అంగపాణి. ఆ రథచక్రమును చేతియందు ధరించిన శ్రీకృష్ణుడు యొక్క, అంటే ఇక్కడ ఆ చక్రధారి, చక్రాయుధధారి అయినటువంటి శ్రీహరి మాత్రమే. యహ ఎవడు అమాయయా
అంటే మాయ లేకుండా, అంటే నిష్కపటముగా, ఎటువంటి కపటత్వము లేకుండా నిష్కపటముగా, సంతతయా అంటే సంతతయా అనువృత్యా, నిరంతరము కూడా అనుకూలమైనటువంటి సేవలో భజ భజేత, ఇక్కడ భజేత అంటే ఎవడైతే భజిస్తాడో ఆ దేవదేవుణ్ణి, అంటే సేవ చేస్తూ ఉంటాడో, తత్పాద తత్పాద సరోజ గంధం, ఇక్కడ తత్పాద సరోజ గంధం అంటే ఆ దేవదేవుని కమల సుగంధము ఇక్కడ చెప్తూ ఉన్నట్టు, అంటే ఆయన యొక్క పాద కమల సువాసన అనుభవం. ఇది పొందినటువంటి అనుభూతి సనక సనందనాథులు వంటి వారు ఆయన పాదాల యొక్క వాసన, ఆయన పాదాలలో తాకినటువంటి ఆ తులసి దళాల వాసన కదా. సో కాబట్టి ఆ దేవదేవుడైనటువంటి ఎంతటి అద్భుతమైనటువంటి శ్లోకం అంటే ఇది. ఇక్కడ భగవంతుని తత్వాన్ని తెలుసుకోవడానికి జ్ఞానము తర్కాలు వంటివి సరిపోవు. ఆ పరమ శక్తివంతుడైనటువంటి ఆ రథాంగపాణి అయినటువంటి శ్రీకృష్ణ భగవానుని చరణ కమలములకు నిష్కపటమగు విక్షేప రహితముగా అనుకూలంగా సేవను వనరించెడు వారు మాత్రమే ఆ విశ్వ సృష్టికర్త యొక్క వైభవాలను, శక్తిని, దివ్యత్వాన్ని సంపూర్ణంగా అవగతం చేసుకోగలడు అనేటువంటిది ఈ శ్లోకం చెప్తూ ఉన్నటువంటిది. ముఖ్యంగా స వేద, నిజంగా ఎవడు తెలుసుకుంటాడు అంటే పండితుడు కాదు, తత్వవేత్త కాదు. ఎవడు తెలుసుకోగలడు అంటే ఆయన యొక్క భక్తుడు మాత్రమే. సో ఆ భగవంతుని యొక్క భక్తుడు మాత్రమే. మరి ఎలా భజించాలి అంటే ఆల్రెడీ మనకి ఆ పూర్వ ఆచార్యులు మనకి దేవదేవుని తత్వాన్ని ఎలా భజించాలంటే అన్యాభిలాషితా శూన్యం జ్ఞాన కర్మ అనావృత్య అంటూ చెప్తుంది. ఎటువంటి కపటం లేకుండా, స్వార్థం లేకుండా, నిర్మలమైనటువంటి హృదయంతో ఆ భగవంతుని సేవించేవాడు తెలుసుకోగలడు. మరి ఇంకా మనకి సంతత య అనువృత్య అనేటువంటి పదం కూడా ఎంతవరకు అంటే నిరంతర సేవ అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి పదం. నిరంతర సేవ మరి అప్పుడప్పుడు చేయడము, మనకు వీలైనప్పుడు చేయడం కాదు భక్తి. భగవంతునికి చేసేటువంటి భక్తి నిరంతరము ఆయనకి చేయాలి. అంతేగాని మనకి ఎప్పుడైతే వీలు ఉంటుందో, ఎప్పుడైతే మన పనులన్నీ అయిపోతాయో అలా కాదు. సో నిరంతరం కూడా భగవంతుని యొక్క సేవలో ఉన్నప్పుడు కంటిన్యూస్ డివోషన్, నిరంతర ఆ భగవంతుని యొక్క సేవలో ఉన్నప్పుడు మాత్రమే మనం ఇక్కడ అతి ముఖ్యమైనటువంటి మరొక ఇది కూడా తత్పాద సరోజగంధం అనేటువంటి ఆ పాద సరోజగంధ ఉపమానము చాలా అద్భుతమైనటువంటిదిగా మనకి ఆచార్యులు వర్ణిస్తూ ఉంటుంటారు. ఆ పుష్ప వాసనం సాధారణంగా అది చూడలేనటువంటిది, అనుభూతి పొందేటువంటిది. సో కాబట్టి ఆ భగవంతుణ్ణి తర్కం ద్వారా కాదు, భక్తి ద్వారా అనుభవించాలి అనేటువంటిది మనకి ఇక్కడ చెప్పబడినటువంటిది. సో ఇదే విషయాన్ని మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉన్నారు. ప్రతి ఒక్కడు కూడా ఈ విధమైనటువంటి భక్తిని వనరించాలి, ఎవడకు మినహాయింపు లేదు అని చెప్తూ ఉన్నారు. సో ఎవడైతే ఆ భగవంతుని యొక్క శక్తులలో మాయాశక్తి, ఆంతరింగిక శక్తి, ఆధ్యాత్మిక శక్తి, మాయా ప్రభావం చేత మాయాశక్తిలో ఉన్నటువంటి వాడు ఆ దేవదేవునికి ప్రతికూలంగా సేవలు చేస్తూ ఉంటాడు అని చెప్తారు. కంసుడు, మరి వక్రదంతుడు, శిశుపాలుడు, తదుపరి మనకి హిరణ్యకశిపుడు, హిరణ్యాక్షులు వంటి వారు. అలాగే
ఎవరైతే ఆ భగవంతుని యొక్క ఆంతరింగిక శక్తిని యొక్క నిర్దేశంలో చేస్తారో వాళ్ళు భక్తియుతమైనటువంటి సేవలో చేస్తుంటారు. సో వీళ్ళు మాత్రమే ఆ భగవంతుని యొక్క రహస్యాలను యథార్థంగా తెలుసుకోగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మనకి జ్ఞానం అనేటువంటిది ఎప్పుడూ కూడా పరిపూర్ణం కాదు, పరిమితమైనటువంటిది. తర్కం కూడా పరిమితమైనటువంటిది. భక్తి మాత్రమే ఆ భగవంతుణ్ణి సంపూర్ణంగా అవగాహనం చేసుకోవడానికి అనుకూలమైనటువంటి విషయం. సో ఇది మాత్రమే ఆ భగవంతుణ్ణి తెలుసుకునేటువంటి నిజమైనటువంటి మార్గము అనేటువంటిది ఇక్కడ చెప్తున్నారు. అందుకే ఆ భాష్యంలో చివరిలో చెప్తూ ఉన్నారు, సహజమైన అనురాగ కారణమున తన భక్తియుత సేవలో నెలకొనిన వానిని స్వయంగా శ్రీకృష్ణ భగవానుడే ఆత్మానుభూతి మార్గమున నడిపించునని భగవద్గీత ఎందు తెలుపబడింది. భగవద్ధామమునందు ప్రవేశించుటకు ఇదియే రహస్యము. కామ్య కర్మలు మనోకల్పనలు ఎన్నడును ఆ తత్కార్యమును అంటే ఆ భగవద్ధామమును చేర్చడానికి యోగ్యతలు కాజాలవు అని చెప్తూ ఉన్నటువంటిది. అందుకే భగవద్గీతలో ఆ 18వ అధ్యాయంలోని శ్లోకంలో చెప్తారు, భక్త్యా మామభిజాయతి యావాన్ యస్మి తత్వతః అంటూ ఆ చెప్పబడినటువంటి శ్లోకంలో మనకి ఆ భక్తి ద్వారా మాత్రమే భగవంతుడు పూర్తిగా భగవంతుని యొక్క తత్వాన్ని పూర్తిగా తెలుసుకోవచ్చు. ఆ జ్ఞానం వచ్చిన తదుపరి భక్తుడు భగవంతుని లోకంలోనికి ప్రవేశిస్తాడు, మోక్షంలోనికి చేరుతాడు అనేటువంటిది ఇక్కడ మనకి ఆ భగవద్గీతలో 18వ అధ్యాయం 50వ శ్లోకంలో, అలాగే శ్రీల ప్రభుపాదుల వారు భాష్యంలో చాలా అద్భుతంగా చెప్తారు. మనిషి దేవదేవుని గురించి విన్నప్పుడు అప్రయత్నంగా బ్రహ్మభూత స్థితి వృద్ధి చెందుతుంది. లోభము, ఇంద్రియ భోగమునకైన కామము అనే భౌతిక కల్మషములు నశిస్తుంది. కామము, కోరికలు హృదయము నుండి అదృశ్యం కాగానే భక్తుడు భగవత్ సేవ పట్ల మరింత అనురక్తుడవుతాడు. అట్టి అనురక్తి ద్వారా అతడు భౌతిక కల్మష విముక్తుడవుతాడు. అట్టి జీవన స్థితిలో అతడు భగవంతుని తెలుసుకోగలుగుతాడు. సో ఇది మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారి తత్వాన్ని తెలియచేసినటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకము మనకి భగవంతుని గురించి తెలుసుకునేటువంటి మార్గం. ఇదే విషయాన్ని భగవద్గీత 10వ అధ్యాయంలో కూడా చెప్తారు. ఎవరైతే నిరంతరము నా యొక్క భక్తియుత సేవలో నిమగ్నం అవుతూ ఉంటారో వారి యొక్క హృదయాలలో ఉండి ఆ అజ్ఞాన అంధకారాన్ని తొలగించి జ్ఞాన జ్యోతిని నేను వెలిగిస్తాను అని చెప్తారు. అదే మార్గం భక్తి. ఏకైక